없어. 우리가 아직 어려도 생각이 있다는 걸 분명히 보여줘야 해. 맞아. 우리도 조금만 용기를 내면 원하는 걸 해낼 수 있어. 좋아. 그럼 우리 한번 얘기해볼까? 얘들아! 만약에 우리가 자유롭게 뭐든 할 수 있는 어른이 된다면 가장 먼저 뭘 하고 싶어? 나는 공부 절대 안 하고 친구들이랑 하루 종일 놀 거야. 난 늦잠도 실컷 자고 맛있는 거 잔뜩 사 먹을래. 또 다른 친구들은 어때? 나는 밤새 파자마 파티를 할래. 달콤한 간식도 먹고 우리들만의 이야기를 나누면서 신나게 노는 거지. 신나게 노는 거지.
강아지를 키울 거야. TV에서 봤는데 강아지를 산책시키거나 목욕시켜 나가 보면 너무 귀엽거든. 너무 귀엽거든. 난 책으로 도서관을 지을래. 잔소리 안 듣고 책을 마음껏 읽는다면 정말 행복할 거야. 정말 행복할 거야. 상상만 해도 신난다. 벌써 신나는 내일이 그려져. 나도 우리 어른들은 하고 싶은 거 다 하자. 좋아. 잠을 깨면 매일 새로운 이 느낌. 어른이 돼버린 나는 이제 준비 완료. 저 생일도 막 춤추면서 일어날 수 있다고 말하네. 이젠 날 잡지 마. 오늘 내 꿈을 이룰 거야. 굿모닝 어른처럼 새로운 기회가 열리네. 매일 밤 판타지 열리고 모든 소리는 막 같아. 굿모닝 어른처럼 어른이 되어버린 내가 온 세상을 밝혀주리. 어른이 된 난 어른 되면 밤이 새도록 친구와 신나게 춤추고. 난 어른 되면 연애도 할 거야. 내 마음 가는 대로 살 거야. 그럼 이곳에서 내 꿈꾸던 일 모두 할 거야. 들리는 저 음악 소리가 날 응원하네. 안 된다지만 난 즐겨야 해. 신비한 이 세상 속에서 새로운 내 인생 이제 막 시작이야. 이제 막 시작이야. I love you 어른처럼 새로운 세상이 열리네. 매일 밤 판타지 열리고 모든 소리는 막 같아. 기대돼 어른처럼 어른이 되어버린 내가 온 세상을 밝혀주리. 이 세상 모두가 어른이 된다. 우리들만의 세계 어른이 된다. 뜨고 싶은 대로 해. 어른이 된다. 어른이 되면 진짜 내가 원하는 대로 살 거야. 맞아. You are the one. 나 세계여행 갈래. 나도 그냥 가고 싶은 날 떠나는 거야. 그럼 학교도 안 가고 당연하지. 학원도 안 가고 숙제도 안 하고. 근데 갑자기 어른들이 나타나서 혼내면 어쩌지? 근데 진짜 어른이 되면 아무도 안 혼내지 않아? 글쎄, 우리 엄마는 가끔 할머니한테 혼나던데? 뭐? 그럼 어른이 돼도 더 큰 어른이 있는 거야? 그럼 완전한 자유는 없는 거네? 그래도 상상은 자유잖아. 맞아, 우리 마음은 뭐든 할 수 있어. 우리들의 내일은 햇살이 고우고 반짝일 거야. 걱정 마라. 웃는 일이 많을 거고. 진짜 그런 날이 올까? 그럼 우리가 만들면 오지. 우리에게는 따뜻하고 멋진 세상이 기다리고 있어. 오늘보다 분명 더 좋은 내일이 시작될 거야. 우리가 함께라면 더욱더. 해가 떠요. 내일엔 꿈꿔왔던 이 마음을 걸어요. 한
저는 어릴 적부터 음악에 관심을 가져서 피아노를 치게 되었는데 어른이 되서도 멋진 곡을 치는 피아니스트가 되고 싶습니다. 기분 다 사라질 것 같아. 왜? 현실적으로 힘들다는 말 들을 거니까? 하긴 난 무대에 노래하는 게 제일 좋지만 엄마는 너무 불안정하다 하셔. 나도 피아니스트가 되고 싶다고 하면 그건 취미로 해라 하셔. 공부 먼저 하래. 나도 초등학교 선생님이 되고 싶다 했더니 돈 더 잘 버는 일 해라 하셨어. 가수가 되고 싶다 하면 그건 경쟁이 너무 치열하단다 라는 답이 돌아와. 댄서가 되고 싶다고 하면 그거 노래 못해가 천마디. 우주비행사 얘기는 말도 안 된다면서 주셨고, 태권도 선수는 이로 가다 보면 다친다 부터 말하시지. 우린 꿈을 얘기했을 뿐인데 왜 안 된다는 답부터 돌아오는 걸까? 아마 다 걱정하셔서겠지. 실패하면 우리가 힘들까봐. 근데 실패하면 안 되는 거야? 실패도 내 건데. 혹시 말이야, 내가 원하는 대로 하면 달라질까? 원하는 대로? 어른들이 시키는 거 말고? 응, 그냥 내가 좋아하는 걸 해보는 거지. 정말 그래도 괜찮을까? 누가 뭐라 해도? 나는 안 된다는 말을 들으면 자신이 없어질 것 같아. 그래도 안 해보면 평생 후회할 텐데? 맞아. 하고 싶은 걸 참고 억지로 다른 걸 하는 게 더 무서울 때도 있으니까. 푸른 바다 멀리 끝자락까지 나는 바라보았어. 아무 이유도 없이 정말 착한 딸이 되고 싶어. 하지만 난 이렇게 바닷가에 또 서 있어. 하라는 대로 가라는 대로 가려 해봐도 나의 발길이 나를 이끌어.
그거 그냥 게으른 거잖아. 게으른 건 어른들이 제일 무서워하는 거거든. 난 무대 위에서 춤출 거야. 아침 조회 시간에. 난 노래할래. 쉬는 시간 종에 맞춰서. 그럼 난 그 노래에 맞춰 댄스 브레이크 간다. 어쨌건 지르기. 체육 시간에만? 아니, 미술 시간에도. 다 부서버릴 거야. 맨날 막 통째로. 예! 그럼 규칙을 살짝 비틀어서 재밌게 만드는 거네? 살짝? 아니 많이. 오, 많이! 그럼 오늘부터 우리는 우리 방식대로 한다!